నమస్తే అందరికీ ముచ్చట ఏంటంటే ఈ విషయం చాలా ఇంపార్టెంట్ విషయం, ప్రతి ఒక్కరు తెలుసుకోవాల్సిన విషయం, ప్రతి ఒక్క గ్రూప్ లో షేర్ చేయాల్సిన విషయం ఇది. సో నేనేం చెప్తున్నా అంటే ఇప్పుడున్న సిచ్యువేషన్ లో పిఎం కిసాన్ డబ్బులు కానీ రైతు బంధు డబ్బులు కానీ ప్రతి ఒక్క రైతుల అకౌంట్లకు జమ అవుతుంటాయి అనమాట. సో ఇదే టైంలో హ్యాకర్స్ ఏం చేస్తారంటే వాళ్ళు హ్యాక్ చేస్తుంటారు అనమాట. మన వాట్సాప్ నెంబర్ ని హ్యాక్ చేసి మన వాట్సాప్ ను వాళ్ళ కంట్రోల్లోకి తీసుకుంటారు అనమాట. సో వాళ్ళ కంట్రోల్లోకి తీసుకొని వాళ్ళే హ్యాండిల్ చేస్తారనమాట. మన వాట్సాప్ నుంచి మనం ఏం లింక్స్ గ్రూప్ లో షేర్ చేస్తున్నామో మనకు తెలియకుండానే వాళ్ళు షేర్ చేస్తూ ఉంటారు అనమాట. మనం అసలు షాక్ అయితే మనం హ్యాండిల్ చేస్తలేం, అసలు మన కంట్రోల్లో ఉండదన్నమాట వాట్సాప్. ఇంకా మనం లాగిన్ అయిదామన్నా కానీ మనకు ఓటీపీ రాదు, ఇబ్బంది అవుతుంటది. సో నేను ఏం చెప్తున్నా అంటే ఇలాంటి థర్డ్ పార్టీ యాప్స్ లింక్స్ వచ్చినాయి అనుకో ఎవరు ఓపెన్ చేయొద్దు. అలాంటి లింక్స్ వచ్చినాయి అనుకో అసలు పట్టించుకోకుండా దాన్ని డిలీట్ చేసుకొని కామ్గా కూర్చున్నారు అంతే. ఎందుకంటే చాలా జాగ్రత్తగా ఉండాలి. ఇలాంటి విషయాలను ప్రతి ఒక్క గ్రూప్ లో షేర్ చేయండి. ఎవరు లింక్స్ ను ఓపెన్ చేసి ఇబ్బందుల పాలు కావద్దని నా ఒక ఉద్దేశంతో వీడియో చేస్తున్నా. ఇలాంటి విషయాన్ని ప్రతి ఒక్క గ్రూప్ లో షేర్ చేయండి. ఎందుకంటే ఎవరికి ప్రాబ్లం రావద్దు. ప్రతి ఒక్కరి అకౌంట్ లో కొన్ని వేల డబ్బులు ఉంటాయి ఇలాంటి సిచ్యువేషన్ లో, ఇలాంటి టైంలో. సో ఎవరు ఇబ్బంది కావద్దనే చెప్తున్నా. సో ఇలాంటి విషయాన్ని ప్రతి ఒక్క గ్రూప్ లో షేర్ చేయండి.